สบายดีเด้อพ่อแม่พี่น้อง มื้อนี้ก็สิพามาเบิ่งการโชว์งัวกระทิงว่าซั่นซะเนาะ มื้อนี้ก็มาฮอดเวลาตอน 7 โมงเช้า เพราะว่าก็ต้องมาแต่เช้า มื้อนี้มาฮอดก็มาเห็นเวลาที่แบบว่าเขาเจ้าแล่นไล่งัวเข้าไปแบบว่าจุดประจำการเพื่อว่าจะแล่น แล้วเขาเจ้าก็จะไล่ย้อนมาเด้ เพราะว่าหยัง จะไล่ย้อนมาเพื่อเข้าไปในอัน สู่แบบว่าสถานที่การแสดงว่าซั่นซะเนาะ มามื้อนี้สามพ่อแม่ลูกเฮาก็ไปซอกที่นงที่นั่ง ก็ต้องไปซอกแบบว่าบ่อนที่มันเหมาะเด้ เพราะว่าทำการแสดงก็ค่อนข้างแบบ 1 ชั่วโมงครึ่งพี่น้อง แต่ว่าก็ต้องหาที่แบบเหมาะ เพราะว่าช่วงนี้ก็เป็นช่วงหน้าฮงหน้าฮ้อนว่าซั่นซะเนาะ เขาเจ้าก็ถือว่าค่อนข้างจะเปิดไว แล้วอีกอย่างเด้ อันอยู่พี้ก็บ่ได้เสียเงินเด้อพี่น้อง ถ้าหากว่าเป็นอยู่หมู่บ้านข้อยหรือว่าเป็นหมู่บ้านอื่นก็จะต้องเสียเงินค่าเข้าว่าซั่นซะ เห็นบ่ ทางประตูที่แบบว่ามีคนยืนอยู่หั่นล่ะ หั่นล่ะเป็นทางที่แบบว่าจะต้องแบบไล่งัวเข้ามาว่าซั่นซะ แล้วมื้อนี้ก่อนจะเข้าการทำการแสดง เขาเจ้าก็จะมีการปรับหน้านงหน้าดิน ก็จะมีการพ่นน้ำเพื่อว่าหยังเนาะ เพื่อว่าอันเวลาทำการแสดงหั้นนะพี่น้อง ขี้ฝุ่นมันจิบ่ได้แบบว่าไง่ขึ้น ขี้ฝุ่นมันจิบ่ได้แบบว่าตลบอบอวล มื้อนี้หน้าข้อยเบิ่งบ่ได้เลยพี่น้อง เมื่อคืนนี้ก็นอนค่อนข้างจะดึก แล้วก็ต้องตื่นแต่ 6 โมงเช้า ตื่นมาสภาพนี้เลย ผัวบอกว่า ข้อยถามผัวเด้ หน้าตาโอเคบ่ บ่ ซั่นผัวว่า หน้าตาเจ้าบ่โอเคแล้ว คือเจ้าเป็นคนที่แบบว่ายังง่วงนอนอยู่ ก็ยอมรับพี่น้อง นอนตี 1 ตื่น 6 โมงเช้า นอนแค่ 5 ชั่วโมงว่าซั่นซะ เพราะว่าก็ต้องได้เตรียมตื่นแต่ซอกแต่เช้า ถ้าหากว่ามาส่งมาสาย สถานที่มันก็จะมีที่นั่งอยู่พี่น้อง แต่ว่ามันก็คือว่าหั่นแหละ เพราะว่าหยัง มันจะต้องไปนั่งได้อันนั่งแบบกลางแดดหั้นนะ แล้วแดดมันก็ค่อนข้างจะฮ้อนว่าซั่นซะ ตอนนี้ก็เป็นเวลาที่แบบว่าจะเริ่มใกล้ทำการแสดงแล้ว แต่ว่าคนก็ยังบ่ทันเข้ามา เพราะว่าหยัง บางคนหั้นน่ะเนาะ เขาเจ้าจะรอท่าแบบว่าอันเวลาเขาเจ้าไล่งัวเข้ามาหั้นนะ คนก็จะท่าเบิ่งอยู่ข้างนอก หลังจากนั้นเขาเจ้าจึงสิแบบว่าเข้ามาทางสนามว่าซั่นซะ แล้วอันนี้ก็เป็นกลุ่มนักดนตรีที่แบบว่าเวลาทำการแสดงเนาะ เขาเจ้าก็จะตีกงตีกลอง ประมาณว่าทำการแสดงให้มีเสียงเพลงครึกครื้นว่าซั่นซะพี่น้อง แล้วอีกอย่างเด้อพี่น้องเด้อ เวลาทำการแสดงนี่ก็ มันจะต้องมีแบบว่าเด็กวัยรุ่นหั้นนะ อันส่วนหลายเนาะ ถ้าหากมีงานเนาะ เมื่อคืนก็ต้องมีมิวสิก มีเพลง แล้วก็เขาเจ้าก็กินเหล้าเมายาหั้นนะว่าซั่นซะเนาะ แล้วก็เมื่อคืนก็บ่ได้นอน แล้วหลังจากนั้นก็คือมีแต่พวกเมาว่าซั่นซะ พวกเมา พวกวัยรุ่นหั้นแหละว่าซั่นซะเนาะ เขาเจ้าก็ถ้าหากว่าเมาแล้วก็มีการทำการแสดงแบบอันเล่นกับงัวจั่งซี้นะ เขาเจ้าก็ค่อนข้างจะใจกล้าเด้ แล้วก็ค่อนข้างจะบ่ย้านบ่กลัวว่าซั่นซะ เห็นบ่ ตอนนี้คนก็เริ่มมาแล้ว แต่ว่าก็ยังถึงขั้นว่ายังบ่หลายปานใดว่าซั่นซะเนาะ แต่ว่าเห็นบ่ สังเกตบ่อนอันสถานที่นั่งที่มีแดด จะค่อนข้างแบบว่าบ่มีคนพี่น้อง เพราะว่ามันฮ้อน ผู้ใดก็บ่อยากไปนั่ง แต่ถ้าหากว่าโชคดีก็ต้องมาแต่เช้าคือข้อยนี่ล่ะ เห็นบ่ งัวเริ่มมาแล้วพี่น้อง วัยรุ่นเขาเจ้าก็จะเข้ามาทางนี้ว่าซั่นซะ เห็นบ่ เขาเจ้าจะใจกล้า ใจกล้าเด้ เพราะว่าหยัง ส่วนหลายมีแต่พวกขี้เมา มีแต่พวกวัยลอกวัยรุ่นแบบกินสังสรรค์กันเมื่อคืนจั่งซี้นะ แล้วก็มาตอนเช้าก็ยังบ่ทันได้นอนว่าซั่นซะ แต่ว่ามื้อนี้ก็ค่อนข้างแบบว่าคนยังบ่ทันหลายเด้พี่น้อง หลังจากนั้นเขาเจ้าก็มีการจุดพอกจุดพลุเพื่อให้บ่งบอกว่าพิธีเริ่มงานแล้ว เดี๋ยวเจอกันต่อคลิปสอง